వెల్కమ్ టు AL9 బిజినెస్ ఛానల్. వన్ ఆఫ్ ద లీడింగ్ బిజినెస్ ఛానల్ ఇన్ తెలంగాణ. మనం ఏదైతే షాప్కి వచ్చేసామండి. ఇక్కడ ప్రింటర్స్ అండ్ సర్వీసెస్ గురించి షాప్ అండి. ఇది మరిన్ని విషయాలు తెలుసుకుంటే షాప్ గారు యజమాని గారు JV రెడ్డి గారితో తెలుసుకున్నాం. JV రెడ్డి గారు. హాయ్ సార్, ఇక్కడ ఈ కాంప్లెక్స్లో 7 years నుంచి షాప్ ఓపెన్ చేసినాము. ఆన్సైట్ సర్వీస్ కూడా ఉంది. మరి ఇక్కడ ఎక్స్క్లూజివ్ ప్రింటర్ సర్వీస్ ఇది. బ్రాండ్స్ HP, సామ్సంగ్, కెనాన్, TVS అవి చేస్తూ ఉంటాము. అది సార్ ఈ సర్వీసెస్ అంటారు, మీరు సర్వీస్ అంటారు, ప్రింటర్ సర్వీస్ చేస్తుంటారు. ఏ బ్రాండ్స్ కొద్దిగా చెప్తారు సార్? కొద్ది బ్రాండ్స్ పేరు చెప్తారు సార్? బ్రాండ్ HP, కెనాన్, సామ్సంగ్, ఎప్సన్, విప్రో, TVS ఇలాంటి బ్రాండ్స్ అన్ని చేస్తాం. ఫ్లాటర్స్ ఆల్సో. నా ప్రింటర్స్ కాకుండా ఇంకేమేమి సర్వీసెస్ ఉంటాయి సార్ మీరు? ఎక్స్క్లూజివ్ ప్రింటర్స్, క్యాటరేజ్ రీఫిలింగ్, టోనర్ రీఫిలింగ్, ఇంక్జెట్ క్యాటరేజెస్ చేస్తాం. సార్ దీనికి సర్వీసింగ్కి ఏమైనా గ్యారంటీ వారంటీ సర్వీసెస్ ఇస్తున్నారు సార్? సర్వీస్ వరకు నేను చేసే వర్క్లో నాకు గ్యారంటీ మాత్రం ఇస్తాను సార్, వారంటీగా సర్వీస్లో. వన్స్ ఒక్కసారి సర్వీస్ చేస్తే 100%గా నేను ఇవ్వగలుగుతాను సార్. మీరు ఫస్ట్ స్టార్టింగ్ మినిమం సర్వీస్ అంటే ఏమైనా ఉన్నాయి మీరు? మినిమం సర్వీస్ ఛార్జ్ తీసుకోము. టెస్టింగ్ ఎలాంటి ఛార్జెస్ తీసుకోము. వర్క్ చేస్తేనే సర్వీస్ ఛార్జ్ అంటే ఓన్లీ పార్ట్స్ మీద తీసుకుంటారు సార్? అంటే నేను చేసిన దానికి సర్వీస్ కూడా ఛార్జ్ తీసుకుంటాను. ఓన్లీ చెక్ చేసిన దానికి మాత్రం తీసుకుంటాను. చూసారు కదండి, ఇది JV రెడ్డి గారి సర్వీస్ పాయింట్. మరిన్ని విషయాలకు మరో షాప్ తెలుసుకుందామండి.